హలో అండి, వెల్కమ్ టు భవానీ స్మార్ట్ కుకింగ్. ఈరోజు నేను పులావ్లోకి చాలా ఈజీగా రుచిగా చేసుకొని గ్రేవీ ఎలా తయారు చేయాలో చూపిస్తాను. దీనికోసంగా నేను ఒక బాణలిలో మనం మసాలా ప్రిపేర్ చేసుకుందాం. ఫస్ట్ ఒక బాణల్లో 1 స్పూన్ ధనియాలు, 1 స్పూన్ జీలకర్ర, కొన్ని జీడిపప్పు ముక్కలు, 2 ఇలాచి చిన్న చెక్క ముక్క, దానిలోకి కొన్ని ఎండు కొబ్బరి ముక్కలు వేసేసుకొని ఇలా దోరగా ఫ్రై చేసుకుందాం. ఇలాగా లైట్గా ఫ్రై అయితే సరిపోతుంది. ఇది లో ఫ్లేమ్లో ఫ్రై చేసుకుందాం. ఇలా ఫ్రై అయిన వాటిని ఒక ప్లేట్లోకి తీసేసుకుందాం. ఇలా ప్లేట్లో తీసేసుకొని పక్కన పెట్టుకుందాం. ఇది కొంచెం చల్లారే వరకు. ఇప్పుడు దీంట్లోకి ఒక 2 స్పూన్ల వరకు ఆయిల్ వేసుకుందాం. ఇది 4 స్పూన్, మామూలుగా చిన్న స్పూన్తో 4 స్పూన్ల వరకు ఉంటుంది ఈ ఆయిల్. దీంట్లోకి ఒక ఉల్లిపాయని పొడవుగా కట్ చేసుకొని వేసుకున్నాను. దీంట్లోకి ఒక టమోటాను కూడా పొడవుగా కట్ చేసుకొని వేసేసుకున్నాను. దీన్ని ఒకసారి ఫ్రై చేసుకున్నాం. ఇలా కలుపుకుంటూ ఉన్నాం. ఇది కొంచెం కలుపుకున్న తర్వాత దీన్ని మూత పెట్టుకొని ఇంకొక నిమిషం ఉడికించుకుందాం. కొంచెం సాఫ్ట్ అవుతాయి. ఈ ఉల్లిపాయ ముక్కలు, టమాటా ముక్కలు సాఫ్ట్ అయ్యే వరకు కొంచెం ఫ్రై చేసుకుందాం. దీంట్లోకి సరిపడా సాల్ట్ వేసుకుందాం. 1 స్పూన్ వరకు వేసాను. ఈ సాల్ట్ వేసేసుకొని ఒకసారి ఫ్రై చేసుకుందాం. ఇప్పుడు దీంట్లోకి ఒక పావు టీ స్పూన్ పసుపు, ఆ పసుపు తర్వాత 1 స్పూన్ కారం వేసుకుందాం. ఈ కారం కూడా వేసేసుకొని బాగా కలుపుకోవాలి. దీంట్లోకి 1 స్పూన్ అల్లం వెల్లుల్లి పేస్ట్ కూడా వేసుకొని మళ్ళీ ఒకసారి కలుపుకుందాం. కొంచెం ఫ్రై అయిన తర్వాత దీంట్లోకి మనం ముందుగా ఫ్రై చేసి పెట్టుకున్న మసాలా దినుసులు మొత్తాన్ని మిక్సీలో వేసుకొని ఇలా పేస్ట్ చేసుకుందాం. ఈ పేస్ట్ మొత్తాన్ని దీంట్లో వేసేసుకోవాలి. ఇప్పుడు ఆ మిక్సీ గిన్నెలోనే కొన్ని వాటర్ వేసుకొని ఆ వాటర్ కూడా దీంట్లో వేసుకుందాం. ఇంకొంచెం వాటర్ కూడా వేసుకుందాం, లేదంటే మరి గట్టిగా అయిపోతుంది. దీనిలోకి కొన్ని నీళ్ళు కూడా పోసేసుకున్నా. ఒక ½ టీ గ్లాస్ ఉంటుంది ఈ వాటరు, అవి కూడా వేసేసుకున్నాం. ఇలా బాగా కలుపుకొని ఒకసేపు ఉడికించుకుందాం. ఇలా ఇంకొంచెం సేపు ఉడకాలి. ఇది కొంచెం చిక్కపడే వరకు ఉడికించుకుందాం. ఇంకొక 2 నిమిషాలు ఉడికించుకుందాం. రెండు నిమిషాల తర్వాత ఇది కొంచెం ఇలా చిక్కబడింది. దీన్ని ఇప్పుడు స్టవ్ ఆఫ్ చేసేసుకొని గిన్నెలో సర్వ్ చేసేసుకుందాం. అంతే, చాలా సింపుల్గా రుచిగా ఉండే ఈ మసాలా గ్రేవీని ఏదైనా పులావ్లోకి తింటే సూపర్గా ఉంటుంది. రోటీలోకి తిన్నా బాగుంటుంది. తప్పకుండా ట్రై చేయండి. ఈ వీడియో కనుక మీకు నచ్చితే మీ ఫ్రెండ్స్కి, ఫ్యామిలీ మెంబర్స్కి షేర్ చేయండి.